Pune for my higher education. Then I got married in Pune, and because of my husband's job, we shifted to Hyderabad. And I was working with an IT company for like 6 years, but then after my delivery, I started staying at home and taking care of my kid. I was thinking to restart my professional career, and so that time only in our community, this foodie buddy thing came. And I thought, why not to start doing this thing as I love cooking and try experimenting new dishes. And then I started doing this foodie buddy thing, and I'm telling you, every day is a new day for me. I start my day with lots of energy, enthusiasm, and what am I going to do next? What am I going to plan next? Every day I'm like very happy when I goes in the kitchen, meet new people, provide them food, and do all the deliveries of the food. And I am the boss here. That's the main thing. If I want to do, I am doing. If I don't want to do, I'm not doing. I can decide the quantity, the price, the delivery time, and everything on Foodie Buddy, which is giving me a lot of freedom to take care of all the things. I am enjoying my personal life as well as I am doing my passion with lots of energy and enthusiasm. I'm Kirtna Kolareddy, and I'm from Hyderabad. When I started on this Foodie Buddy, previously I used to work in Hyderabad, and because of my husband's job, I had to shift back here. And malli ade company ki veldam anukunnanu. But when Foodie Buddy app chusinappudu, okay, okasa try cheddamu ani anukunnanu. So the first day response was amazing. Adi chusaka malli same ade 9 to 5, 9 to 6 job vellal anipinchaledu, because ee app lo everything as per our convenience untundi. The time, price, everything we'll be deciding. And home, there'll be in our apartment, Mantri Celestia, there's many bachelors, single parents, mothers with kids, and andarki vallaki em kavali food, vallu specify chesinattu specific ga em kavali enti, and manam intlo mana family members ki ela chestamu, same adhe vidhanga andarki prepare chestamu. And elders, elders untaru vallaki em kavali, so same vallu taste tagattu chestuntamu. And response ku chaala baagundi, and everybody who's passionate about cooking should try this on Foodie Buddy. And chala bondi app ite, and that's it. Foodie Buddy, my name is Rachna Rao. I'm one of the founders of Foodie Buddy. Foodie Buddy idea actually 3 years back naku vachindi, because nen full time job chestuntunne, but home cooked food ku chala problem undindi. Nen office 9 o'clock పొద్దున ఆఫీస్ వెళ్తాను, 9 o'clock రాత్రి ఆఫీస్ నుంచి వస్తాను, హోటల్ నుంచి ఫుడ్ ఆర్డర్ చేసి తినాలి, అదే నో అదర్ ఆప్షన్. సో అది నేను అనుకున్నాను, ఇమాజిన్ ఇఫ్ ఐ కుడ్ నో నా మన నేబర్లు ఏం చేస్తున్నారు. ఫర్ ఎగ్జాంపుల్ మన ఫ్లోర్లో, లేకపోతే 2 ఫ్లోర్స్ అబౌవ్, 2 ఫ్లోర్స్ బిలో, ఇఫ్ వీ కుడ్ నో వాట్ అవర్ ఓన్ నేబర్స్ ఆర్ మేకింగ్, అది ఆర్డర్ చేస్తే ఎంత బాగుంటుందో. సో అదే ఐడియా దొరికింది, అండ్ నేను అఖిల్తో, అనూప్తో మాట్లాడి మనం ఈ కంపెనీ స్టార్ట్ చేశాము. సో ఎవరికైనా ఇంటి వంట చేయడం ఇష్టమో వాళ్ళు ఆ డిషెస్ అంతా ఈ యాప్లో ఆఫర్ చేయొచ్చు. అండ్ కంప్లీట్ ఫ్లెక్సిబిలిటీ ఉంది ఫర్ ద హోమ్ షెఫ్. వాళ్ళే డిసైడ్ చేయొచ్చు ఎన్ని సర్వింగ్ ఆర్డర్, ఎనీ సర్వింగ్ పోస్ట్ చేయాలి, టైమింగ్స్ ఏమి, అడ్వాన్స్ నోటీస్ టైం ఏమి. సో బికాస్ ఆఫ్ దాట్ ఏం ఫుడ్ వేస్ట్ పోదు, ఆర్డర్ దొరికే తర్వాత అది రెడీ చేయాలి. సో దట్ అందుకే 1,000 పీపుల్ ఆర్ యూజింగ్ ది యాప్ ఇన్ బెంగళూరు, బికాస్ ఇట్ ఈస్ సో ఫ్లెక్సిబుల్. ఐటీ ప్రొఫెషనల్స్, ప్రొఫెసర్స్, టీచర్స్ అండ్ ఆల్సో హోమ్ మేకర్స్ అందరూ ఈ యాప్లో తన డిషెస్ అంతా ఆఫర్ చేస్తున్నారు. బెంగళూరు హైదరాబాద్లో అంతా చాలా పెద్ద పెద్ద అపార్ట్మెంట్ కమ్యూనిటీలు ఉన్నాయి. సో మనం అక్కడ వెళ్ళి స్టార్ట్ చేసాం. సో అనుకోండి ఒక కమ్యూనిటీలో 1,500 ఫ్లాట్స్ ఉన్నాయి, అక్కడే సెల్లర్స్, ఫస్ట్ వీస్ టు ఫైండ్ సెల్లర్స్ ఇన్ దోస్ అపార్ట్మెంట్ కమ్యూనిటీస్. అండ్ ఆ సెల్లర్స్ అంతా ఈ యాప్లో తన డిషెస్ అంతా పోస్ట్ చేస్తారు, and their own neighbors will start ordering. So marketing we used to do within the apartment community, notice boards, banners, all of that we manam chesamo. But word of mouth e chaala ostundi manaku, because 3-4 sellers join avute vaalle tana friends kanta cheptaru ki nen ee Foodie Buddy lo nen dishes anta isthunaru, meer poi elli order chesindi. So alage word spread avutundi. సో హైదరాబాద్లో మనం స్టార్ట్ చేసాం ఎల్ఎన్టీ సిరీన్ కౌంటీలో, మంత్రి సెలెస్టియా, మహేంద్ర, అశ్విత,
సో ఇనిషియలీ మనం స్టార్ట్ చేసాం ఈ అపార్ట్మెంట్ కమ్యూనిటీస్లో, బట్ ఇప్పుడు బెంగళూరులో అవుట్ సైడ్ అపార్ట్మెంట్ కమ్యూనిటీస్ ఆల్సో పీపుల్ ఆర్ యూజింగ్ ది యాప్ అండ్ సెల్లింగ్ అండ్ బయింగ్ అండ్ ఆల్ దట్. రెస్టారెంట్ ఫుడ్ ఇమీడియట్గా కావాలంటే వేరంత యాప్స్ ఉన్నాయి కదా, బట్ ఫుడీ బడీలో డిఫరెన్స్ అయితే ఇంటి భోజనం కావాలంటే అది ఫుడీ బడీలో దొరుకుతుంది, అండ్ దట్టు బల్క్లో ఎవరు చేరు ఫుడీ బడీలో. సో ఇమాజిన్ ఇఫ్ యువర్ నేబర్ ఇస్ మేకింగ్ యూనో పెసరట్టు అండ్ అల్లం పచ్చడి ఆర్ పప్పు అండ్ కూర ఫర్ లంచ్, దట్ సేమ్ ఫుడ్ దే వెన్ దే ఆర్ మేకింగ్ దే విల్ మేక్ ఎక్స్ట్రా ఫర్ యూ. సో ఇట్ ఈస్ వెరీ హోమ్లీ ఫుడ్, ఇట్ ఈస్ లైక్ ఎవ్రీ డే యూ కెన్ ఈట్ ఇట్ వితౌట్ ఎనీ గిల్ట్. మనం బయర్స్ అంతా అడుగుతామే యాక్చువల్లీ మీకు ఎందుకు ఫుడీ బడి నచ్చుతుంది, వాళ్ళు అంటారు ఇది దినో తినొచ్చు, గిల్ట్ లేదు, అన్హెల్దీ లేదు, ఇది దినో మనం హ్యాపీగా తినొచ్చు, అమ్మ కుక్కి అమ్మ వంట లాగే ఉంది, అందుకే బయర్ దట్స్ వై దే లైక్ ఇట్. సో ఐ థింక్ ఇట్స్ క్వైట్ డిఫరెంట్. There are some sellers who only sell few plates. There are some sellers who cater parties also. So some sellers are able to, you know, like for example, party order dokte 20 mandike 30 mandike adi kuda chestaru. So it is not compulsory meeku bulk cheyali. Some people do it, some people don't do it. Okay, my price charge adi kuda seller e decide chestaru. మనం కొంచెం గైడెన్స్ ఇస్తాము, బట్ సెల్లరే డిసైడ్ చేస్తారు, బికాజ్ వాళ్ళే ఇంగ్రీడియంట్స్ అంతా యూస్ చేస్తున్నారు. సో దట్ ఈస్ ది అప్ టు దెమ్. ఇప్పుడు వరకు 1000 పీపుల్ అమ్ముతున్నారు, 1000 షెఫ్స్ ఉన్నారు బెంగళూరులో. హైదరాబాద్లో ఆల్రెడీ 50 షెఫ్స్ ఉన్నారు. మనం యాక్చువల్లీ ఇప్పటి వరకు ఏం మార్కెటింగ్ చేయలే హైదరాబాద్లో, బట్ వాళ్ళు విన్నారు బెంగళూరులో వాళ్ళ ఫ్రెండ్స్ అంతా ఉన్నారు. సో మనకు కాల్ వచ్చింది హైదరాబాద్లో కూడా మనకు ఇది చేయాలి. సో 50 షెఫ్స్ ఇన్ హైదరాబాద్, అబౌట్ 1000 షెఫ్స్ ఇన్ బెంగళూరు, అండ్ అబౌట్ 20,000 పీపుల్ యాప్ యూస్ చేస్తున్నారు చెక్ చేయడానికి ఏం దొరుకుతుందో అలా. అవును, కరెక్ట్. ఫ్యూచర్ మనం 5 సిటీస్ అనుకుంటున్నాము. నెక్స్ట్ 1 ఇయర్లో 1 lakh హోమ్ షెఫ్స్ ఈ ప్లాట్ఫామ్లో దే షుడ్ బి సెల్లింగ్ ఫుడ్. సో బెంగళూరు, హైదరాబాద్, పూణే, ముంబై, గుర్గావ్ ఈ సిటీస్ అనుకుంటున్నాము. యాప్ యాక్చువల్లీ నా బిల్డింగ్లో ఒక ఆంటీ ఉంది, తన ఏజ్ 65 ఇయర్స్, తను కూడా ఈ యాప్ యూస్ చేస్తుంది. తమ చాలా సింపుల్గా డిజైన్ చేశాము, వెరీ ఈజీ టు యూస్. సో అలా ఇట్స్ నాట్ నెసెసరీ యూ హ్యావ్ టు బి వెరీ టెక్ సావీ అండ్ ఆల్ ఆఫ్ దాట్. ఇప్పుడు అన్ని ఎవ్రీబడి ఈజ్ యూజింగ్ వాట్సాప్ అండ్ అదర్ యాప్స్ ఆన్ దియర్ ఫోన్. సో ఈవెన్ ఫుడీ బడీ ఈస్ అ వెరీ ఈజీ యాప్ టు యూస్. సో వీ డోంట్ ఫీల్ దట్ ఈస్ అ ప్రాబ్లమ్. ఈవెన్ ఎల్డర్లీ పీపుల్, ఆంటీస్, మా గ్రాండ్ మదర్స్, గ్రాండ్ ఫాదర్స్, నా అపార్ట్మెంట్లో ఒక గ్రాండ్ ఫాదర్ కూడా ఉన్నారు, ఆయన కూడా వంట చేసి రాజస్థానీ ఫుడ్ చేసి ప్రిపేర్ చేసి ఇది యాప్లో వేస్తారు. సో ఇట్స్ నాట్ అ ప్రాబ్లమ్. సో దెర్ ఆర్ ఆల్ టైప్స్. సో ఫర్ ఎగ్జాంపుల్ బెంగళూరులో యూ విల్ గెట్ నార్త్ ఇండియన్ ఫుడ్, సౌత్ ఇండియన్ ఫుడ్, వెరీ అథెంటిక్ ఫుడ్, గుజరాతీ ఫుడ్, రాజస్థానీ ఫుడ్, ఆంధ్ర ఫుడ్, తమిళనాడు ఫుడ్, ఆల్ వెరీ అథెంటిక్ డిషెస్ యూ విల్ గెట్. అండ్ దెర్ ఆర్ ఆల్సో పీపుల్ హూ విల్ మేక్ శాండ్విచెస్, పాస్తా, మెక్సికన్ ఫుడ్. సో బికాస్ ఇట్ ఈస్ వెరీ ఫ్లెక్సిబుల్ అండ్ బికాస్ 1000 పీపుల్ ఉన్నారు ఈ ప్లాట్ఫామ్లో, చాలా వెరైటీ ఉంది. అవును, ప్రైమ్ వెంచర్ పార్ట్నర్స్ హెస్ ఇన్వెస్టెడ్ 6 crores ఇన్ ఫుడీ బడీ. చాలా సాటిస్ఫాక్షన్ ఉంది డెఫినెట్లీ. యా, బికాజ్ వెన్ యూ టాక్ టు ద పీపుల్ హూ ఆర్ యూజింగ్ యువర్ యాప్ రైట్, అండ్ ది రియలీ లైక్ ఇట్ వెరీ మచ్. ద ఫీడ్బ్యాక్ ఫ్రమ్ ద షెఫ్స్ షెఫ్స్ నుంచి ఫీడ్బ్యాక్, బయర్స్ నుంచి ఫీడ్బ్యాక్ అంతా పాజిటివ్గా ఉంది. సో సాటిస్ఫాక్షన్ డెఫినెట్లీ ఈజ్ దేర్, మేక్స్ మీ వెరీ హ్యాపీ. ఆ చిన్న ఐడియా వచ్చింది మనకు, ఇప్పుడు 1000 పీపుల్ అమ్ముతున్నారు, 20,000 పీపుల్ చూస్తున్నారు ఎవ్రీ మంత్. సో డెఫినెట్లీ లాట్ ఆఫ్ సాటిస్ఫాక్షన్.